มาละเด้อ ช่องอีสานโชว์ทีวี เว้าอยู่ในนี่เจ้าก็เว้าตรงๆ ว่าติ คือจังซี่นั่นดอก ลูกชายข่อยชื่อบักบุญมี มันมามักลูกสาวเจ้าว่าซั่น ชื่อนางอิหยังเกาะปัง สนี นาง ฮะ สุนี เออ ว่าสุนี สุนีนี่ล่ะว่า อยู่บ่ล่ะ เอิ้นมาให้เบิ่งแหน่เป็นหยัง อยู่ อยู่ตัวล่ะพ่อใหญ่สา เจ้านี่มาขอลูกสาวข่อยให้บักบุญมีลูกเจ้าว่าติ เออ ให้หมอบุญมีลูกชายข่อย โอ้ย ลูกสาวข่อย มันหลายคน จักสิแม่นผู้ใด ข่อยสิเอิ้นมาให้เบิ่งเด้อ เอิ้นมาเบิ่งดู เจ้าจำชื่อจำเสียงเขาได้บ่ล่ะ เออ ก็ว่าตำ แต่ว่าสุนี สุนี บาดนี้ ยายเพียงสีเพียงปินหน้าเป็นไสบุตรี สุนีสุภาราตรีวาลีเอ้ย ให้แม่ทานเด้อน้อย สุนีสุภาราตรีวาลี พาน้องออกมาหาแม่แหน่ลูกหล่าเอ้ย แม่มีเรื่องสิเว้านำนี่ จ้าแม่ เอา แม่หยังอะ อุ้ย เอาแม่นผู้ใดเอาลิงมาขึ้นบ้านกู ซอยไล่หนีอะ โอ้ แม่ หลายคนตัวเนี่ยเนาะ ลูกคุณแม่แพงสีเนาะ หลายอยู่พ่อใหญ่สา ปาด แม่นผู้ใดเนาะที่เป็นลูกไผ่เฮาเนี่ยเนาะ มันสิมาขอน้องว่าติ อุ๊ย ตายห่า มาขอหนูว่าติคุณแม่ขา มันมาขอหนอดอกลูก มันมาขอน้องสุนี เดี๋ยวพ่อสิเว้าเอง แทนที่สิไล่ตามลำดับเนาะ น่าสิขอผู้เอื้อยก่อนตัวเนาะ ให้น้องเขาก่อนลูก นี่ล่ะพ่อใหญ่สาเอ้ย ลูกสาวของข่อยอันนี้ สุนีสุภาราตรีวาลี ใส่คนซื่อสุนี นี่ล่ะหลาน พ่อของไอ้บุญมีเพิ่นสิมาขอตัวไปเป็นลูกไผ่พะนะ สวัสดีค่ะ เออ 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 โอ้โห ผิดโต เออ นี่ตินางสุนี แสดงว่ามาขอเปลี่ยนไป กูว่าแล้วลูกสาวแม่แพงสีนี่กูบ่มักจักเทื่อนี่เด้อ บ่คือดอกพ่อ บ่คือดอก เฮามากราบเถาะ เอาละ เอาละ ถึงได้มาแล้ว มันได้มาแล้วก็ต้องสู่ขอให้มันซะ สมมันมักเนาะ อัน เอาจังใดพ่อใหญ่สา เออ บ่ว่าจังใดดอกแม่แพงสีเอ้ย เมื่อลูกเต้ามักกันก็ตกลงปลงใจซะเนาะ เออ ยอดค่าสินสอดนั่นข่อยก็เตรียมมาแล้วล่ะ เจ้าสิเอาเท่าใด ธรรมดาล่ะพ่อใหญ่ แม่ค่ะ น่ะ บ่ได้เว้าเด้อนั่นพ่อใหญ่สา เออ อันไหนล่ะลูกหล่ะ เอาเว้าค่ะ เดี๋ยวคุณลูกจะเว้าเองนะคะ คุณแม่ค่ะ ค่ะ เอาเว้าลูกก็เว้า คุณพ่อคะ เออ เอาว่าจังใดว่ามา อันเรื่องค่าสินสอดทองหมั้นน่ะบ่ต้องเว้า เออ สุนีเอิ้นบ่แพงดอกค่ะ ว่าเท่าใด อันเงินนี่ก็ 999,099 บาท โอ้ งัวเก้าคอก ทองเก้าเส้น โอ้ เท่านี้แหละค่ะ ไม่มากมายเลย ปาด พ่อ มานี่สั่น ข่อยสิขอหลุดเบิ่งก่อนนะ หล่า คันสิเป็นน้องไผ่เอื้อยก็เอื้อยขอหลุดจักหน่อยแน่ ขอต่อจักหน่อยแน่ เอ้า ต่อจังใดเดี๋ยวนี้ จากเงิน 900,999 บาท ให้เหลือ 9 บาทซะ ควายเก้าคอกนั่นก็เอากีซอนเก้าโตซะ ทองเก้าเส้นก็เอาโซ่จักเก้าเส้นซะเนาะ เอาไปเผาแม่มึงติ เอาเด้อ คันสุนีบ่เอาแม่สิให้ผู้อื่นเอาเด้ เอาโลดลูกหล่า เอาโลด ต่อบ่หลุด ตาย มาต่อเปิ้นว่าผักกาดเอาแท้ เท่าใดก็สิเอาล่ะลูกเอ้ย เพราะว่าพ่อสิสู้อยู่แล้วปีเนี่ย ตกลงว่าสิแต่งแม่นบ่ค่ะ เอาว่าท่านได้เว้ากันอยู่กับลูก อันมาขอลูกไผ่ซื่อๆ ว่าสั่งสิปรึกษากันยากกันซ่าแท้ เอาเนาะล่ะเนาะ ข่อยก็บอกแล้วเจ้าว่าจะข้ามรุ่นก็ค่อยเป็นค่อยไป เออ เอา เจ้ายังว่าเชื่ออยู่ ก็บ่มีหม่องขัดแย้งอีหยังดอกแม่แพงสี ก็ลูกชายข่อยมันมักลูกสาวเจ้า ตามคำเจ้าเว้ามานี่ล่ะ ก็สิยกยอดค่าสินสอดให้เท่านั้นล่ะเนาะ ฮอดมื้อฮอดวันข่อยก็สิได้หาแห่ขันหมากมาหาเจ้าเด้อแม่แพงสีเด้อ เออ บ่ยากดอก ตกลงเลยเด้อล่ะ ตกลงแล้วเด้อ เออ ตกลงแล้วเฮา เออ เอาไป ไป พ่อสิได้คืนไปขายข้าวซะแล้วบัดนี้เนาะ บ๊ายบาย สิกลับเด้อบัดนี้แม่แพงสีเอ้ย เอาโชคดีนะพ่อใหญ่สาเด้อ โอ้ ลูกไผ่แม่ อย่าลืมมื้อลืมวันเด้อ อย่าลืมเด้อ ไป นี่ล่ะสุนี เปลี่ยนไป เปลี่ยนไปค่ะ ดีใจจนลืมข้าวซะแล้ว นี่ล่ะลูกสุนี พ่อใหญ่สาลาวก็พาลูกลาวกลับไปเลยเด้อลูกหล่า เปิดเผยตัวจริงค่ะ แม่ก็สิพาลูกนี่ไปหาหลวงพ่อหาฤกษ์หายาม เพื่อว่ามื้อใดสิแต่งการแต่งงานจะลูกหล่า แม่ก็ฟ้าวคือกัน แม่นั่นล่ะแม่ มันสิเสียเวลา เดี๋ยวสิเสียฤกษ์เสียงาน สุนีสิแต่งงาน วันวิวาห์มาถึงแล้ว เสียงแซวแซวคนฮ้องกล่าว แม่ สีได้ส่งข่าว ตกถึงข่าวบ่อนสิได้ เขยเจ้ามาฮ่วมเฮียน ทุกสิ่งเพียรสิพร้อมบ่าวจาราน แขกมาถึงเฮือนซาน คอยรับทานอย่าบกพร่อง วันกินดองในวันนี้ ได้ลูกเขยเป็นเศรษฐี ดีใจล้นคนสมซื่น แขกพากันดาดดื่น แม่แพงสีได้แต่ ยิ้ม ออนซอนเพิ่นยิ้ม เปิด พันดีล้น แม่นซื่นใจ ผู้ฟัง หลายปีไม่มีดีดอกเจ้า คิดแต่ว่าหาเมาบ่ค่อยเบาเด้อกา พ่อแม่เพิ่นอยากให้จักสาน ให้เฮ็ดให้ขาดบ้านหัวของโต วันหนึ่งไปขายที่นาก่อนตาย เอาควายมาขายเสียงเลยโวโว ควายเต้นเห็นแต่เพิ่นบ่ขอ เป็นไห้พันโล ที่โตบ้าน สิ้นที่ต้องมีข่าวไปบ่อย ผู้บ่าวสำน้อยเมืองกรุงเทพว่า แม่บอกให้ไปตายซ้ำซาก ที่บ้านดำนา ให้มาเรียกพา เอาไว้แซวไปคือว่า เอาไว้แซวไปคือว่า ว่าตาตาตากันตัวนี้ พ่อแม่สั่งฝากใส่พวกควาย แม่เฮ็ดเวียกเป็นทาง วันนี้ถ้าตายไปทาน ยังบ่เฮ็ดบ่สร้าง เดี๋ยวตากแต่หมู่ บุญบ้านใดเพิ่นนั่นไปบ่เว้น เห็นแต่หางควร มันก็จะหายาวๆ ต่อหาฟันที่แดงมา อย่าเมาก็เข้าแขนอาง ก็แม่นไปชาย ก็อายสันบ่ สุขควรคนควรแล้วเนาะ ปันมาไอ้สิเมียบนวิ่งมา เวลากินข้าวจับคน ปันมวยสากลทิ้งทั้งแปดสา บังสานันปันบังก็ลา สดน้ำเจียงปัง บังสาราคาเอ่ย เอ้ย กินแล้วจะหาหาแซวพวกหนู เอ้ย กินแล้วจะหาหาแซวพวกหนู ซุมผู้บ่าวสิฆ่าให้ไทยให้บ้านเอง เว้าเรื่องเล่น ดีจองฟังมัน แม่ให้ไปดำนา แก้ขายามเช้า เพื่อนกินเหล้า สีเพื่อนกะแลน นอนบัดว่าเสียวเป็น ตีเนี่ยใส่กระดาษ อย่าห่างเลาะบ้าน บ้านว่าเป็นหยัง คันบ่ถึงตี 3 ก็บ่หานอนปานนั้น นอนฝันเอาน้ำเมียบักหลา พ่อแม่บ่หาให้มึงดอกของเรียนเมีย เพิ่นเคียดไปเตะองค์นักเมีย คิดฮอดเมีย นึกถึงน้ำเสียจา พ่อแม่ว่าสิหาให้ เสียงเพิ่นหัวออกดังก้องกังวาน หรือสิไปมาข้าวสาร เมื่อใดวันงาน บอกคอยละอีแม่ เอาซะแม่ เอาซะหาเด้อแม่แม่ เอาซะแม่ เอาซะหาเด้อแม่แม่ แม่ก็โตฮบก็แต่หูทางด้านกัน ถ้าเฮานี่นั้นจะกลัวคู่เอ็มทู มอบไปโตบ่หู ผู้บ่าวร้อนเป็นลูก หลังจากที่พ่อใหญ่สาได้ตกลงสินสอดทองหมั้นกับแม่แพงศรีเป็นที่เรียบร้อยแล้ว ก็ได้หาฤกษ์หายามจัดงานวิวาห์ให้กับบุญมีและก็สุนีจนเป็นที่เรียบร้อย จากมื้อนั้นจนมาฮอดมื้อนี้หลายเดือนพ้นผ่าน สุนีนางได้ตั้งมานได้ 9 เดือนผ่านพ้นจนนางคลอดออกมา เป็นผู้ชายซ้ำดอกหล่า ทางผู้ว่ามันเหมาะสม เปรียบเหมือนพรหมสมฮัก ลดคักใจเอาเหลือหาย จุดมุ่งหมายคำชัยเว้า ว่าหนักเบาทำเพื่อลูก หวังปลูกฝังสัมพันธ์ให้บัดยามเจ้าใหญ่มา หันมาจากกล่าวต้านวีรชายคนหนุ่ม หัวใจปานไฟสุม ตกแรงมาได้นั่งกุ้ม มันมากุ้มอยู่วางใจ สุนีนางสั่งมาทำลงได้บ่อาลัยในตัวผี ฮ้อนเพราะปานไฟจี่แม่นเป็นปีปีบ่ห่าง ทางเจ้าแม่นฮักหลายสุนีเอ้ย วีรชายได้นอนกุม เพราะปานถูกมรสุมมาลุมเล้าให้หดหู่ สุนีนางน้องมีคู่ผู้สู หากเป็นอ้ายผู้หมายตั้งต่อนาง อันความหวังมาพังมา รักบ่มีแนวทาง มันมาห่างไว้ทางพี่ จากวันกลายเป็นปี พี่บ่มีหนอสิได้ สุนีน้องเป็นคู่คิง ทางหัวใจบ่อาจหยุดอยู่นิ่ง ทุกๆสิ่งยังมีหวัง ต้องสิหาหนทาง บ่ละนางมายังสอน บ่อาวรณ์แม่นตอนพาย บ่อับอายแม่นคนวาง เป็นจั่งใดสิตั้งท่า หาหนทางว่าสิได้ บ่ยอมให้แม่นปล่อยไป เวลานี้ โอ้แม่เอ้ย มาเจ็บใจเท่านั้นค่ะ หากคนมาเพียงเสียทาง เพราะว่าปันถูกคนด่าว่าเสียสีตีขา มันเจ็บแค้นอยู่วางใจ สุนีน่ะหนีไปแต่งงานซ้ำ ปล่อยให้บ่าววีระสุดหล่อแล้วก็ร่ำรวยผู้นี้จมปลักอยู่กับความทุกข์อยู่ผู้เดียว แม่นหยังคือเป็นตาตายแท้เฮ้ย กูเมาเหล้า นั่น จั่งซั่นแล้วเป็นหยังจั่งเมาเหล้า ซุมื้อซุเว็นคือบ่ชวนเฮากิน มื้อนี้เป็นหยังคือเมาผู้เดียว กูบ่ชวนสูกินหรอก สูกินสูมีแต่คุยเรื่องสนุก น่ะ กูนี่เว้านำสูบ่ได้ดอก เก็บมาเป็นปีแล้ว เป็นหยัง เว้าให้เฮาฟังเบิ่งกันน่ะ กูคิดฮอดผู้สาว มึงคิดฮอดผู้สาว แม่นแล้ว สาวผู้ใดเพิ่งคิดฮอดเดี๋ยวนี้ สาวสุนีแหล้ว เอา เขาแต่งการแต่งงานไปแล้วเด้ล่ะ แต่งการแต่งงานกูก็มักของกูอะ มัก สาวสุนีมันเป็นผู้สาวเก่าเฮาเว้ย เอาแท้อีหลีบ่คิดฮอดเขาแฮงปานนั้นติเดี๋ยวนี้ บ่ทันได้ลืมเขาอยู่ติเดี๋ยวนี้ ลืมบ่ได้ มีมันนี่ เฮ็ดจั่งใดซั่นน่ะ เฮ็ดจั่งใดเฮ้ย เฮ็ดจั่งใดก็ซอยคิดซอยเอาแหน่ เป็นหยังอย่างนี้แม่ เอาสิตายได้ บักตัวบ่ฮักเฮาติ เอ้า เว้าเรื่องหมู่เฮาฮักอยู่แล้ว บักตัวได้อยู่ได้กินย้อนไผ เป็นเศรษฐีวีระคนนี้ผู้เดียวติติ วีระ เอ้ย สำหรับเฮาผู้นี้ติ มีวีระผู้เดียวเท่านั้นเป็นหมู่ฮักหมู่ตาย หมู่ตายเฮาเอา แม่นบ่เฮ้ย แม่น สำหรับวีระนั่น แม่น เฮาสู้เสมอ ศักดาจะถิ่มเฮาเด้อ ซอยวางแผนให้เฮาแหน่ เป็นหยัง เอาจั่งซี้ แต่ว่าก็คือกัน วีระ ฟังเบิ่งเขาสิบอก ฟังเฮาสิเว้าสู่ฟัง เอาว่ามา เฮาว่าเนี่ยทางที่ดีวีระน่ะ ไปหาสุนี เอาความหวานไปอ่อย ภาษาผู้หญิง ต่างไปเล่นไปยามมันบ่เฮ้ย เออ ต่างไปเล่นไปยามซื่อๆนะ มันสิเป็นอีหยัง เฮ้ย จั่งซั่นเราจั่งหาดู เออ ไปคอยล่อเอาส่วนตัว แม่นแล้ว แม่นแล้ว จั่งใดก็เป็นผู้สาวเก่า เป็นหยังจั่งสิบ่มาหาตัวเฮาว่า ก็ซั่นมื้อนี้เฮาขึ้นไปหาสิบ่ดีกว่าเฮ้ย ไปเยี่ยมไปยามเขา เออ ดีกว่าเฮาเวลาไปกินเหล้าซื่อ ๆ หมอบุญมีก็คือสิบ่ว่าดอก เขาก็เป็นหมู่กันบ่แม่นบ่ ทำท่าไปเฮือนเขาไปเยี่ยมไปยามเบิ่งซั่นตัวเฮ้ย แม่นแล้ว ไป เฮาไปเบิ่ง ไปบุญจันทร์ไป โฆษณาประกาศกอง บอกข่าวมาถึงหู หนังสือพิมพ์ชวนดู ข่าวข่าวทุกแลงเช้า สาวอีสานผู้ไกลบ้านไปทำงานเมืองลาว โอ้ย บางก็ไปรับจ้าง เวลาว่างนั่งชั่วโมง บางก็มีพี่น้อง บางทองบ่มีหยุด สาวอีสานผู้วัยรุ่น ได้ห่างนาลาบ้าน เจอคนผ่านจนลืมที่ คนหวังดีมาลอย สาวอีสานคือนกน้อย บ่ทันฮู้หอมหยัง เจออารมณ์ผู้บ้าคลั่ง ได้เมือนั่งนอนอู ล้วนแต่แนวสิพาทุกข์ ถูกขี้คดีหลาย ละบางคนขาย บางคนค้าคือผักป่า ราคาปน เอาผู้หญิงเข้าแอวอ่อนเป็นนายหน้าผู้รับรอง ไปบ่มีพี่น้อง บ่มีบ่อนสิอาศัย ไผสนใจขอเลี้ยงคิว สั่นกะสิวคือคนบ้า กลับมาเด้ออีนางลา มาทำนา มาทำไฮ่ ละมาให้พ่อแม่ใส่แลงเช้าซอยงาน ละมาบุญอยู่บ้าน สิลำกล่อมบาดยามเหงา บ้านนาเฮามีสุข ทุกข์มีแต่เพียงน้อย เป็นคนพลอยลืมทุ่งลงกรุง ให้ยุงขี้ ตกเดือน 3 เดือน 4 พวกลูกหลานมาฮอดแล้ว แถวบ้านได้อังออง อย่างงูมาเตรียมท่าจอ เข้าต่อผู้รอบทประกาศของความลด เลงาตามบ่มีสา นี่คือตนโตขา รับหน้าที่เป็นชาวนา เป็นโตหลายอยู่ในเรื่อง ผู้คอยนั่งถ้าฟังเสียง ฟังนิทานเรื่องนี้ เป็นสอนสี วางนิทาน โอ้ย นี่น้อ โอ้ ลมแรงโรยโชยโบกโบยท้องทุ่ง ป้ากับลุงเก็บผักบุ้งอยู่ปลายนา ไว้โตโตกับเจ้าโอรานตา ร้องเพลงกอกา บอกนำหน้าตากับยายบัวดอกแดงแกงฝักยาวบัวดอกขาวสวยวิไล ดอกจำปาส่งกลิ่นมาไกลๆ งามเลือเหลืองอำไพ หอมชื่นใจไม่จืดจาง ยามเย็นๆ พอตะเว็นแดงโล่ง นกฮูกตาโตร้องโอ้ชวนฟัง ค่ำมืดแล้วเสียงเจ้าเจ้าเพลงดัง หนุ่มเอมาสุขจัง บอกความหวังที่ยังมีกากับพรเรากับเรือนให้มันเหมือนเสียงดนตรี ทุ่งท้องนายามเวลาหน้านี้ ท้องฟ้ายามราตรีสลับสีของดวงดาว มองไกลๆ ใครจุดไฟนำหน้า จ้องหาปลาแสงไฟจ้าแผวพราว คนบ้านนาไม่มีร้อนมีหนาว ไม่สั้นหลังยาว ไม่มีหนาวไม่มีลม ปูกุ้งปลาอาหารกิน ผักกาดหินหรือผัก ไม่อาทรแม้จะนอนตากลม รุ่งเช้าไปกันละงมเดินโตลงสู่กับนา มาถึงแล้ว ถึงแล้ว ฤดูฝนไหม ยามผ้าไทยแอกนอน ของแท้หมู่เฮา ฝนเลี้ยงเจ้า ไทยหวานทันที ทำทุกปีจนชิน กินโคนหอมฟุ้ง ฝูงสัตว์น้ำ ปูปลาได้เงียบ ฝนจะเลียจากป่า มาให้ชุ่มเย็น เช้าเย็น ขอให้เห็นหน้า ชีวิตชาวนาคอยฟ้าปราณี ฝนไม่ตกน้ำตาตกอีหลี คนฟ้าไม่ดี ต้องเสียทีนายทุน ข้าวดี นาดีตลอด ชาวนายิ้มออก ฟันขาวจุนพูน ชาวนาลุ่ม นาดอนไม่สูน คนฟ้าเกื้อกูล พอได้ทุนได้รอน วอนเทิงฟ้า เทวาเป็นห่วง ฝนจะได้ทิ้งช่วง ตกต้องทุกฤดู อย่าได้อู้ เขาเหี่ยวคานา ตกลงมาฝนเอ้ย อย่าได้มีดอกยามแล้ง ฝากสีเคียงสำเนียงแววหวาน เป็นเพลงประสาน ทำนองขอนแก่น กำลังใจใกล้ๆ หนาแน่น มอบให้แด่แฟน กำนันมา รักผมมีสักนิด คิดถึงผมหน่อยนะ โปรดสงสารทีมงานที่นำมา เปล่งวาจาด้วยคำกลอนวอนแฟน ใจรักยังฝังแน่น กับแฟนบ่ลาย แฟนบ่กายบ่ลาย บ่ลายบ่ลืม ใจยังปลื้ม ยังปลื้ม จำได้บ่เคยลืม ทั้งอ้ายเคยผ่าน แนวว่าบ้านตั้งบ้าน สิขานเอิ้นส่งน้ำ ทางห้ามนา จำได้บ่ลายเส้นไผ จำบ่ลายเส้นไผ เจ้าสั่งลายลืมอ้าย ตบมือใด อ้ายยังคอยยัง คันบ่เห็นแฟนมา ได้จ้องแต่ซอง เอาเสียงแอวเอิ้น ตามคนสู่คน ให้ด้านดน มาแวะมาถาม อย่าตะลุงเด้อแฟน ให้แวะถามแน่เด้อ 10 เดือนผ่านพ้น แต่คนจนวนเวียนหา นับแต่เป็นผัวมา ว่าบ่มีทางฮอน บ่อาวรณ์ดอกทางอ้าย หลายสิบเดือนที่มีสาวสุนีน้องมาเป็นคู่ ความสุขใจก็มีอยู่ ความสุขกายหากแม่นแท้ ของแน่ว่าแน่นอน สุนีนางกำกร น้อยอ่อนอ่อนซอนเหลือ สมกับเป็นเมียแพง มิ่งเมียเด้อของอ้าย บ่สลายความดีเจ้า หนักหรือเบา ให้เจ้าว่า ให้เจ้าว่า ตั้งความหวังแต่เพียงว่ามีปัญหาให้น้องเว้า สิฟังเจ้าแม่นบ่ได้ สุนีเอ้ย พี่น้องเอ้ย นับตั้งแต่บุญมีได้อยู่กินกับสุนีก็เป็นเวลาหลายเดือน จนตอนนี้ได้ลุ้นกันคนหนึ่ง ว่าได้เดือนกว่าๆ เท่านั้น บ้า เอ้า โอ้ย อยู่ก็บ่เบิ่งกันเนาะนี่ก็ได้ มึงขับแนวใด กูสไลด์โค้ง โอ้ย อีห่านี่ มึงเป็นโชเฟอร์บ่ได้ดอก โอ้ย อย่าขี้เดียดขี้เขียวใหญ่แล้วล่ะ โอ้ย หลานบ่กินข้าว มันว่าก็ออก เอาติ ว่าก็ 6 เดือนหนึ่ง เอา 6 เดือนเขาก็กินข้าวแล้วตัวอีพี่บ้าใหญ่ โอ้ย ไห้ละอะไห้ โอ้ย แม่พาอวยเด็กน้อยยังสติ มึงเสกกูโอจังใดสั่น โอ้ย ไอ้พี่หลอกวะ เศร้ามิดอิงติง มาแม่นนอมันเข้าไปอยู่ทางในแล้วติ หล่าโตได้ลูกผู้ชายแม่ญิงเกาะ ผู้ชาย แน่ ผู้ชายอีหยังคือผมยาวแท้ เอากับผมดกเนาะ หัวแดงจื้อครึ่ง แนวข่อยบ่มั่นใจว่าสิเป็นลูกข่อยบ่ซั่นเด้อนี่ โอ้ย เอ้า มันหยังเนาะบัดนี้ เอาหลีก ไป บ้าหมูมันขึ้นมื้อนี้ ใหญ่บ่ทันได้พาไปเอายาอยู่กิตติเวช อันเป็นไหนคือให้หลานไห้ก็รอแท้ โอ้ยหล่าเอ้ย เกิดเป็นมื้อเป็นเว็น แปมันบ่เอานมให้กินจักเทื่อ มันก็ไห้นั่นตั๊ว โอ้น เป็นหยังสิบ่ให้กินเนาะ เจ้าก็ได้ เขาเจ้าเป็นแม่ก็ได้ สิไปลูกกินนมจั่งใด บ่เชื่อถามไอ้แหงมึงก็ได้ แม่นบ่แหง แม่น กูน่ะ อุ้มลูกมึงอะน่ะ ว่าจะมันหัวดวงหัวดอนมาแล้ว กินแต่นมงัวกับนมหมาหลาย โอ้ย อันมึงเจ้านี่เข้ากันมันปี้มันคุยเนาะ นมงัวนี่บ่แม่นซื้อเอารวมเด้ บักบุญมี เป็นหยัง นมงัว นมงัวอยู่คอกคนนั่นแหละ บักห่ามึง อีนี่เว้ย มึงฮู้บ่ว่ามึงออกหยัง ตอนนี้กูกำลังพามึงอัดวีซีดี อย่าเว้ามึงมันบ่พอ เว้าจั่งใดก็ซั่น กูว่า โทษค่ะ ทุกอย่างอาจจะไม่สุภาพไม่เรียบร้อย เพราะเดียนยูสตาร์ สาวยูสตาร์ค่ะ ปาง จ้า อันผมก็เห็นซุนี่เขาเอาซุมื้ออยู่เด้ มันจะคือว่าเขาบ่เอาลูกกัน โอ้ย เอาอยู่แล้ว ต่อหน้าหมู่โตหล่า แต่หน้าหมู่ใหญ่นี่แหล้ว บ่เอาจักเทื่อ ห้าเว้า เขาเจ้าเป็นลูก บุญมี เอา เสียงผู้ใดปาง แหง เสียงผู้ใดแหง ไปเบิ่งทำไม ว่า แม่นหยังน้อค่ะ ระวังหมากัดเด้อค่ะ มีหมาอยู่ที่นี่ หมาก็ไล่ให้นะปาง ห้วย หมาเอ้ย ตี้ เออ กูฮู้จักแล้ว หมามันบอกข่อยว่า มันบ่กัดดอกคนนั่นน่ะ มันกัดแต่หยัง มันกัดแต่ผีบ้าสูทเขียว ตี้ แต่ว่า มาหาไผ แต่ว่าแต่มันกัดกระเทยสุดกระโปรงลาย ตี้ เฮ้อ มึงอย่าว่ากัดผีบ้าสูทเขียว ผีเต็มๆ เลย อันนั้นสีตองอ่อน อันคือว่าจั่งซี้ดอก บุญมีกับสุนีอยู่บ้านบ่ซั่นเด้ ผู้ใดมา บุญมีกับสุนี ฉันลืม โอล่า ใหญ่ไปเบิ่งหน้าแล้ว ทางมามีเมียแดกข้างฮ้อนเนี่ย ฮะ บักลาวีมา โอ้ย ลาวีทางไหน อันล่ะ กูบ่ค่อยถูกสรุป กูเลยเอิ้นบักลาวี เอาสิยืนเว้ากันอยู่หั่น บ่เอิ้นเฮาขึ้นบ้านได้บ่เฮ้ย โอ้ย บ้านนี้ก็บ่อยากเข้าปานใด เวลาบ่เฮ้ย เอ้ย แม่นล่ะ มา หมอ มา โอ้ย ไปจังใดมาจังใดคือได้มาฮอดบ้านเฮามื้อนี้ฮะ โอ้ย ก็เข้าไปเก็บเงินดอกเงินเบี้ยทางคุ้มเนี่ย ก็เลยล่วงลงมาทางพี้ซั่นดอกว่า โอ้ย ย ต่างมาเยี่ยมมายาม ได้ยินข่าวว่าเป็นพ่อใหม่บ่แม่นติ เป็นพ่อใหม่ ได้ลูกผู้หญิงผู้ชายเลย ได้ลูกผู้ชายเท่าไหร่ บ่ได้เดือนกว่าๆ หนึ่ง อันคือสิยากแต่กับเงินกับทองเนาะ ยามใดก็ได้ ว้าย บ่ว่ากะซ่างล่ะแม่นบ่ นี่ละ อุ่นเป็นตาฮักบ่ ใส่ลูกมีเฮาคือบ่เห็นจักเทื่อมื้อนี้ นี่ มาซ้าโพด ลูกชาย ก็เลยบ่ได้เอาน้องจ่งไว้ให้ แซ่บแซ่บ ป้า ลูกมีตินี่ ป้า กูยังสัตว์กับมึงเบิดแล้วเด้ บุญมี อันไหน ลูกก็เป็นตาฮักตาซังแท้ เออ เป็นตาหยิก เป็นตาหยอก เป็นตาขา เอา แท้ คือว่าจังซั่น คือว่าจังซั่น เอา คือจังซี่ดอกบุญมี จังได๋ คำโบราณเพิ่นว่า อัน เด็กน้อยเป็นตาฮักตาซัง เพิ่นก็ว่าจังซี่ซั่นตั๊ว โอ้ มันก็สิเลี้ยงง่ายอยู่ มันจังเลี้ยงง่าย มันจังบ่ไห้ อัน โอ้ หลานก็บ่อยู่ บ่อยู่ เจ้าเป็นหยังอย่าป้างอัน ปล่อยให้หลานไห้ยามซั่น โอ้ย เอาสิ หิวนม ซะมาให้ หลาน เดี๋ยวเฮาอุ้มไว้ใส่ดิ เอาแม่ เอาแม่ อัน สุนีไปใส่นี่ เอา ว่าเขาแล้วเย่เห็นหลานทาเล็บอยู่ในเฮียนตั๊ว อัน สุนี แม่นบ่แห้ง สุนีเอ้ย ไม่เอิ้นมาให้เบิ่งหน้า อีสีหนู ไม่แม่เหมือนเป็นจังได๋ อีสีหนู ไอ้สุนี เอาติ อุ้ย โอ๊ย ไม่หยังอีกล่ะ ไม่ปลุกสุนีนะ หนูสุนีกำลังนอนแว่นอยู่แหม เออ นอนก็ว่าเบิ่งดูผู้ใดมา ผู้ใดเดี๋ยวนี้มายามบ่รู้จักช่วง อันก็มื่นตาเบิ่งในพุ่นล่ะ พุ่นล่ะ ผู้ใดมาตั้งหลายคนพุ่นล่ะ เบิ่งดู ผู้ใด สุนี เฮ้ย ไอ้วิลา จ้า อุ๊ย ป้าเฮาไปเอาเก้าอี้ไม้แขกนั่ง พี่เดี๋ยวนี้แม่ ใจดำ จะมาบอกเลย คนใจร้าย คนใจดำ เป็นหยังคือเอาผัวหนีจากเขา โอ้ เขาก็บ่ได้ว่าสิเอาดอก เขามาจีบกันซื่อๆ เฮ้ย คือว่าจั่งซี้ดอก ศักดากับเทวันน่ะ เขามีธุระ เขาสิล่วงไปก่อน โอ้ ติ เอาจั่งซี้เด้อ เฮากับหมู่นั่น กับน้องเฮานั่น ป๊าด สิไปเก็บเงินดอกฟังทางพุ้นก่อนเด้อ ตัวไม่หยังตัวคอยคุยเว้าเด้อ คือจั่งเฮาบอกแต่อยู่บ้านเฮานี่เด้อ เสิร์ชนางค่ะ เดี๋ยวสิว่ามันฉันใจดำ เอานางคักๆ โลด นั่งอยู่ติ จะแม่นใส่ โอ๊ย เอา มึงเสิร์ชแขกกู มึงเสิร์ชดีๆ บ่ได้ติ มึงอาจจะเอาเห็นจั่งซี้แหม เอาผ้าขี้ริ้วถูให้เพิ่นแหน่แหม โอ๊ย นิสัยบ่ดี เอาแล้วแปนแล้วล่ะ นั่งซะหินน่ะ หนี ขวางหูขวางตา หนี เบิ่งแล้วมันเฮ็ดบ่เป็นตานั่งโพด เฮาบ่นั่งดอก จ้า อันนี้คือข้าแต่เว้ากันปะๆ คือบ่ไปหาน้ำหาท่ามาให้แขกกิน อุ้ย สุนีลืมแหม สุนีดีใจหลายว่าไอ้วิลาลามา สุนีเลยลืมข้าวแหม ไอ้บุญมี จั่งซั่นแหล้ว ฟ้าวไปหาน้ำหาท่ามากิน เอาสิ เดี๋ยวไอ้บุญมีบอกกับไอ้วิลาลาก่อนเด้อ เดี๋ยวสุนีไปหาน้ำมาให้เพิ่นก่อน เออ เดี๋ยวไอ้ต้อนรับไปถาก นี่เสี่ยวสุนี รอแป๊บนะคะ หมู่ข่อยไปทางพุ้นกันเด้อ เฮาไปทางพุ้นกันเด้อ เด้อ ไปเก็บเงินดอกกันเด้อ เย่แฮง เจ้าเห็นไอ้หลานมันคือไห้กระดอกกระเดียด ไปล่วงหน้าไปก่อนเฮาเด้อ อันวิลา เอ้ย วางไดเฮ้ย อันหลานเจ้าเป็นหยังไห้ยามซั่น มันกินนมไปก็ว่า กูสิยัดมันใส่ก้นกูอยู่เดี๋ยวนี้ นมบริสุทธิ์เด้อีห่า โอ้ย อย่าว่าจั่งซั่น ว่าเป็นตาเลี้ยงดี ถ้าเลี้ยงหลาน พาหลานไปกินนมกระป๋องแล้วก็แล้ว โอ้ อากาศก็ส่งฮ้อนเนาะ บุญมี อากาศส่งฮ้อน ฮ้อนซั่นดอก อันวิลา เออ เฮาสิเอาลูกไปเล่นทางคุ้มแม่ใหญ่สมเบิ่งกันเด้อ เอ้ย ไปแม่ อันมื้อนี้ขอโทษหลายๆ บ่ได้เว้านำ เอ้ย บ่เป็นหยังดอก บ่ต้องเป็นห่วงเฮา ไปซะ ก็ยากคือโตเห็นล่ะ เป็นพ่อลูกอ่อนเป็นจั่งซี้ล่ะเด้อ เออ อันเอาไว้โอกาสหน้าค่อยคุยกันใหม่ เออ อาเทื่อมีหยังก็สั่งกับอันสุนีไว้เลยเด้อ เออ เออ ไปๆๆ อย่าป้าง อย่าป้าง แน่ แน่ โอ้ย จั่งใดจั่งมาเฮ็ดจั่งซั่น จั่งซั่นเด้ ถ้าเห็นแขกหล่อๆ แน่น่ะเจ้า โทษนะคะ ขอทำความสะอาดด้วยค่ะ ไปๆ เอาหลานไปเถอะ โอ้ย มันเป็นแอว อิส มานานไปแท้ แน่ กูสิได้ โอ้ย อันยังสิไปเก็บเก้าอี้อีกอยู่ ก็คือบ่ให้นั่งนี่ล่ะ ย่านแขกลักเก้าอี้ไปอีกละ มา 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 ฟ้าวมาเร็วๆ น้ำมันลาว น้ำมัน อาจจะสิไปเป็นเด้อสัว โอ้ย เอาบ่ให้นั่งอีหลีติยันนั่น โอ้ย ทาหยุ่มแหม บักบุญมี มื้อนี้ล่ะเป็นโอกาสดีของกู กูน่ะสิเฮ็ดให้มึงกับสุนีนี่ผิดใจกัน ครอบครัวลาวชาญน่ะคืองานของวีระโว้ย สาวสุนีมันเป็นสาวเสียสาวเก่ากู เรื่องไหนกูสิให้มึงมา ชาตินี้คันกูบ่ได้กับสาวสุนีนะ กูนอนบ่หลับ กูแพ้ของโลก กินข้าวบ่แซ่บโลด กูสิหาเรื่องใส่มึง ว่ามึงน่ะตีกู ต่อยกู เอาเข่าใส่ท้องกู ไอ้วีระ น้ำมาแล้วจ้า ถ้าโดน เอ้า แม่นหยังเดี๋ยวนี้ โอ้ กินน้ำบ่อ้าย บ่กินดอก เอ้า เป็นหยังคือค้างโอยๆ เท่าเดี๋ยวนี้แหม เอามาหยังน้ำแฮงกินแฮงจุก ตัวคนแฮงจุกอยู่แล้ว เอ้า เป็นหยังจังจุกเดี๋ยวนี้ บ่จุกจังได๋ มันถืกเข่า โอ๊ย เจ้าก็เป็นบ้า ไปหาเอาเข่าเจ้าของตีท้องเจ้าของเนาะ ไผสิเป็นบ้าเอาเข่ามาใส่ท้องเจ้าของ สูนี่ก็ได้เนาะ เอาผู้ใดเฮ็ดซะนะ บักบุญมีน่ะ ว้าย ผัวสุดที่รักของเธอน่ะนะ เอ้า ไอ้บุญมีเฮ็ดไอ้วิระอีหลีติเดี๋ยวนี้ โอ้ย ก็อีหลี เบิ่งหน้าอ้ายนี่เป็นหยัง ใส่เบิ่ง โอ้ เจ็บหลายบ่อ้าย เจ็บเป่าให้แน่ โอ้ย หาย ใส่เบิ่งข้างนี้นะ หาย เซาไป จุกท้องติ โอ้ย หาย หม่องนี้แน่ โอ้ย มันถืกเนี่ย มันหลุยถืกอะ นี่ นี่ จ๋า อ้ายคิดจังซี่ สูนี่ยังเป็นห่วงอ้ายอยู่ติล่ะ เอ้า ก็สิบ่ให้เป็นห่วงจั่งใดเนาะ คนเคยมักเคยฮักกันแหม แน่ อย่าเด้อ ขอนไม้นิ้วมันแฮงคุไวเด้ สูนี่ จ๋า เป็นจั่งใด อยู่กับเขามีความสุขบ่ มึงเป็นแม่ใหม่แม่เหมียนมาใส่เสื้อผ้าหน้าแพรเก่าแท้ล่ะ ชุดใหม่ๆ เขาบ่ซื้อให้ใส่จักเทื่อ ไอ้วิระ อย่าว่าแต่ซั่นจั่งซี่เถาะ สูนี่เว้าซื่อๆ ซะ ตั้งแต่สูนี่แต่งการแต่งงานมากับไอ้บุญมีเนี่ย สูนี่บ่เคยมีความสุขจักเทื่อ ดี จ้า แต่มันเขาเลี้ยงเขาเกลี่ยบ่ดีเนาะ เนาะ เงินก็บ่มี อ้ายว่าแล้ว เอาผัวผิดคิดจนมื้อตาย เอากับเสี่ยวิระตั้งที่แรกแล้วกันแล้ว เอ้า ไผจะไปรู้ ก็ว่าเขามาจีบมาเว้าเนาะ เห็นเขาหล่อเนี่ยบ่ได้ เห็นความหล่อดีกว่าเงินมัน ผลสุดท้ายก็เป็นจั่งซี่แหละ แต่ว่าแม่ใหม่มือเหมือนหยังมาคือเก่าแท้ ทางนี้ก็ต้น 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 ทางนี้ก็ โอ้ย โอ้ย นี่ จ้า ยังมักยังฮักอ้ายอยู่ดอกว่าติ ก็ยังมักยังฮักอยู่นั่นล่ะเนาะ อ้ายก็ยังมักยังฮักสูนี่อยู่บ่ลืมเด้ เอาจั่งซี่ซะ อ้ายบ่อยู่โดนเด้ อ้ายย้านบักบุญมีมันกลับมาตีอ้ายอีก เอาจั่งซี่เด้อสูนี่ อ้ายสินัดโตน่ะ ให้ไปหาอยู่ตลาด อ้ายสิไปถ่าอยู่ตลาด มื้ออื่นติอ้าย จ้า บัดนี้อ้ายสิพาสูนี่ซื้อเสื้อผ้าใหม่ๆ ซื้อทอง ซื้อหยองใส่ ซื้อสร้อยแหวนใส่ ซื้อเสื้อในใหม่ กางเกงในใหม่ เฮ้ย อีหลีบ่อ้าย เออ แต่ว่าอ้ายสิฟ้าวไปเด้ สูนี่อย่าลืมไปหาอ้ายเด้อ บ่ฟ้าวไปบ่ได้ติ เว้ากับสูนี่ก่อน อ้ายย้านบักบุญมีมันกลับมาตีอ้าย สูนี่ไปก่อนเด้อ อ้ายวิระอย่าฟ้าวไป เออ อ้ายไปก่อนนะ มันบางสิมาก่อน แต่ว่าสูนี่อย่าลืมเด้อ เด้อ เด้อ อยู่ตลาด เด้อ โอ้ย สาดว่าสิได้พ้อผู้บ่าวเก่าก็แต่แม่นฟ้าวไปฟ้าวมาให้ จักย้านหยังบุภาษาบุญมีซื่อ วะ ไอ้บุญมีลาวเฮ็ดจั่งซี้ ลาวเฮ็ดบ่ถูก สูนี่เนี่ยบ่ยอม จั่งใดสูนี่ก็ต้องออกไปหาไอ้วิระมื้ออื่น ไปหาลาวอยู่ตลาด เสียเวลาบ่ได้ดอก ต้องไปเว้ากับไอ้บุญมีซะก่อนนะ ฝากสำเนียงเป็นเสียงตอน กราบขมาวิงวอนเสภาตอนอภรศรี ก้มกราบฟ้าอัญชุลี คุณความดีมีทั่วกว้างบ่เลย ล่วงเป็นห่วงแฟน ขอขอบคุณไปทั่วแคว้น เคยเรื่องแกนแฟนสถานี เคยเสวนานำระหว่างลำอยู่เทิงเฮือน พวกลูกหลานประมาณช่วง เต็มในสูงบ่ล่วงลอย ด้วยคุณค่ามหาชน เคยฟังบ่นบ่บ่นเว้า ยังแนมเข้าแต่เก่ามา ขอขอบคุณพวกแม่ป้าทางบ้านป่าพนารักษ์ ได้รู้จักเป็นความในบ้านสิไปหาจัง ทั้งสตางค์ที่วางไว้ ด้วยคุณค่าสินน้ำใจที่เคยได้กะหลายสอง มาลำซอยตามประสงค์ โสตกลงไปบงไว้ ศรัทธาไทยอย่าไปลืมเอ่ย พี่น้องเอ่ย ก็มีเหลือเฟือ อาหารก็มีเหลือเฟือ พี่น้องมากเหลือหลาย น้องก็กายให้ท่านทั้งหลายได้ฟังหมอลำ ขอให้ทุกคนจดจำ ขอให้ทุกคนจดจำชื่อของหมอลำและสำนักงาน วันนี้มาบริการ วันนี้มาบริการเจ้าภาพจัดงานใหญ่โตเต็มที่ หากลำไม่ดีขอโปรดอภัย พากันจำเอาไว้ พี่น้องสนใจและเชิญไปติดต่อ เรื่องราคาเนาะแม่นค่าจ้างหมอลำให้ว่าบ่แพงดอกนะ นี่นะนวลในนี่นะ นี่นะนวลในนี่นะ เจ้าภาพศรัทธาให้สุขล้น ให้ทุกๆ คนให้รวยยิ่ง ให้รวยยิ่ง ประนมก่อนสังวรเว้า แฟนเก่าผู้คอยหนุน ขอบพระคุณศรัทธาไทย ลูกถิ่นไกลอะไรยิ่ง คอยประวิงคอยหนุนคำ พวกลูกหลานบ่ลืมคำ สำนวนเก่าที่เว้าต่อ คุณความดีของคุณพ่อ อย่าหวังเลยว่าสิห่าง ทั้งหลานน้อยแม่นบ่ลืม อย่าตกลงว่าถ้าสินแสนปลาบปลื้ม สิคอยเติมสัมพันธ์จิต ฝากสัมพันธ์ทำให้มีด คิดว่าเป็นลูกหลานเจ้า ถึงยามนอนกะยังเว้า ถึงศรัทธาบ่เคยเศร้า พระคุณเจ้ามันล้นเหลือ บางคืนนอนภาวะตื่น ฮอดมื้ออื่นพออยากควง ขึ้นหาเจ้าอีพ่อเฮา จะตรงว่าถ้าสิน ขอฝากตัวเป็นลูกเจ้า ถึงยามเก่าอย่าไล่ปะ หากมีการให้ท่านมา ขอศรัทธาให้มาเอิ้น ให้มาเตือนลูกหลานเจ้า จตุรงค์วาทศิลป์ลูกหลานเฮา ศรัทธาเจ้าให้บ่วาง สายสัมพันธ์ล้ำค่า หาราคาเทียบบ่ได้ ศรัทธาไทยให้ลำแยง แม่นว่าฝนมันสิแรง ให้เจ้าแกล้งทางหัวใจ ความสดใส บ่มีไผมาเทียมทัน ให้ซื่นบานทุกวันมื้อ คอยจับมือถือแขนแน่น เป็นสายนิ่งสายแน่น แทนใจเจ้าเด้อคุณพ่อ พวกลูกหลานขอสร้างก่อ สืบสานต่อขอฮ้อนว่าเอา เป็นหลานเจ้าอีพ่อเฮา นี่นะ บ้า เมื่อคืนนี่ บุญมีนอนอยู่รู้สึกว่าฝนตกแฮงๆ ซั่นเด้ ว่ามื้อนี้ว่าสิชวนบุญจันทร์ บุญมี บุญเกิด เอ้า บุญจันทร์ มึงจ่มอีหยังมามั่มอยู่ผู้เดียวนั่นน่ะ เอ้า ก็จ่มหน่อย บ่ฮู้ เมื่อคืนฝนตก บ่นอนบ่ฮู้เมียซั่นติ เอ้า พี่มาซี่เป็นจั่งใด บ่ฮู้เนาะ คืนนี้ฝนตกแฮงๆ เอ้ยว่าสิชวนบักหล่าไปเบิ่งไฮ่เบิ่งนาซั่นดอก ผมว่าแต่แม่นใหญ่นอนบ่ฮู้เมียติซั่นดอก อันพอดีว่ามื้อนี้ว่าสิพากันไปเบิ่งไฮ่เบิ่งนาซั่นเด้ อันฝนตกย้านคันแทนามันขาดน่ะนะ บุญจันทร์บุญเกิด แล้วก็บุญตาน่ะ คือบ่ไปหาบักจกบักหยังมาแหน่ ฮะ บ่มี ผมไปหาเบิ่งแล้ว เอ้า ผู้ใดมาลักบักจก พี่มาซี่อยู่บ้านคือบ่เบิ่งของดีๆ แหน่ โอ้ย จั่งแม่นผู้ใดดอก จั่งแม่นผู้ใดมาลักของดอก มื้อนี้ว่าสิพาไปไถฮุดนานำซั่นเด้ จั่งซั่นแหล้ว บ่มีบักจกเจ้าสิไปจั่งใด เอ้า เอ้า ยายแฮง เจ้าเฮ็ดหยังอีกล่ะ เป็นหยังคือบังคับหลานเขาด้วย เฮ็ดจั่งซั่นหลานก็ตายเท่านั้นตั่ว แน่ ยายปาง หมู่เจ้าเบิ่งลูกเบิ่งหลานจั่งใด มันคือให้มันไห้กระดอกกระเดี้ยแท้ดูนี่ เฮ็ดไปเฮ็ดมาย้านเสียเซนส์คือผู้เลี้ยงอยู่ดอก ย้านแม่นอยู่ อันเป็นหยังคือว่าบ่ได้กินนม ออกมายามใดคือว่าบ่ได้กินนมจักเทื่อแต่ลูกนั่นน่ะ มันเป็นจั่งใด แม่บ่ให้กินนม ทาตั้งแต่เล็บ ว่าแต่เอื้อยเอาไปให้ ว่าจั่งซี้กะ เว้ย เล็บข่อยสิลอก เล็บข่อยสิลอก คันว่าสิกินนม นมข่อยสิเห่า นมข่อยสิดำ ว่าไปล่ะ อันยายปาง อันผม มานี่ มานี่ ผมถามหยังเจ้าจักอย่างได้มะ แม่นอีหยังเนี่ย ผู้ใดมาเป๊กเหล้าจังซี่แล้ว เหล้ามันกินแล้วแก้วมันก็บ่เก็บให้เอื้อยล่ะเอ้ย เว้ามาแล้วคันเขี้ยว นั่น เฮือนซานก็บ่ปัด อันให้ผมถามเจ้านี่ เป็นหยัง แม่นเจ้ากับสุนีเป็นหยังกัน มันคือเป็นบ่ถืกกันจักเทื่อแท้ เขาว่า เป็นน้องไพนี่ล่ะ แล้วเป็นหยังคือบ่ถืกกันแหน่ โอ้ย เฮ็ดบ่ถืกตาเอื้อยก็บ่มักเนาะสู อันอยู่นำกันน่ะค่อยเว้าค่อยจากันนะแม่ใหญ่เอ้ย อันว่าแต่อันมีหยังมาเนี่ยหาแต่เรื่องใส่เขา ว่าแต่เขาบ่ลุกกินนมลูกเขา รอบหยังเขาสิบ่ให้กินนมเดี๋ยวนี้ จังซี่ล่ะแม่เอ้ย คันเว้าอีหยังมาข้อยก็ผิดโลด ใช่สิ ฉันไม่ใช่สุนีนี่ นั่น ถ้าฉันเป็นสุนีเธอคงรักฉันกว่านี้ พู้น แม่นบ่แข่ง โอ้ย กูอิ่มข้าว โอ้ย โอ้ย ยำมัน ถามความคิดเห็น ยำข้าวให้หลานจะไปอิ่มติ ใส่ดูเอาหลานมานี่กันนะ แหง แหง มึงป้อนข้าวหยังหลาน แหง โอ้ย โลกส่วนล้นนี่ห่านี่ เบิ่งดูลูกข่อยอย่าว่าจ่อยเบิดหมู่เจ้าก็ได้ แหง แม่นหยังเนี่ย แหง เออ แม่นหยังเนี่ย เหล็กไหลตัวนี้ ป๊าด สูน่ะ จะจื่อไว้นะ สูอย่าด่ากูนะ เออ กูปล่อยมันแล่นสูดสูเด้ ว้าย บ่เป็นตา อย่ามาใกล้กูนะ ว้าย อย่าปล่อยมันสูดสูได้เด้ เออ กระเทยมีของรักษา ฮู้จักเหล็กไหลบ่นี่ เหล็กไหลเป็นตาย้าน กลัวแม่นขี้หินแห่แม่ เออ ก่อนขี้หินแห่มาแห่มาหอยควายว่าเหล็กไหล จังซี่ล่ะ ยาบ้ามันขึ้นแล้วล่ะ อัน มึงดูหลานอยู่ว่าจ่อย โอ้ย จ่อยงับ จ่อยงับ พี่พ่อข่อย เอาล่ะ กินข้าวจักเทื่อมีแต่กูกิน ยกมือด้วยล่ะ อะแอะ อะหาย อะหาย อันแล้วสุนีไปไสบัดนี้ อยู่ในห้องล่ะ ว่าท่านได้ออกมาอยู่แต่งตัวแล้ว สุนี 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 ออกมาผิดแล้วล่ะเอ้ย ไทบ้านนี่มันบ่เคยเอิ้นชื่อกูบ่เนาะ มันมาเอิ้นกูได้ซุมื้อซุเว็น โอ้ย อย่าป้างหลานคือหาย มาแล้วล่ะ มาแล้ว สิตายติบ่ได้เอิ้นเมียมื้อเดียวเนี่ย โอ้ย บ่ตายดอกแม่เอ้ย ว้าย เจ้าเบิ่งบักหำน้อยเด้อ มันไห้แงกๆ มัน เขาอยาก ปล่อยเว้าปล่อยง่ายเนาะ กูปล่อยเหล็กไหลตำมึงเด้ เอาแต่สิเหล็กไหลเหล็กปอบใส่ตัวกูบ่ย้านดอก อ่ะ ซอกก่อน ซอกก่อน มันหยัง เขาอย่าป้างบอกว่าลูกบ่ทันกินนมซะ ลูกกินนมในหลานแล้ว เฮ้ย เจ้าเป็นบ้าติไอ้บุญมี สิให้ลูกมากินนมของสุนีได้จังใด เอ้า ก็สุนีเป็นแม่ก็ต้องเอาให้ลูกกิน บ่ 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 สิมากินนมของสุนีได้ นมสุนีก็สิเหี่ยวสิย่านเบิดซะต้นเนาะ โอ้ย แม่เอ้ย นมเหี่ยวย่านเป็นเรื่องธรรมชาติ จะไปคิดเลี้ยงมัน เอาลูกกินนมก่อนเร็วนี่ ลูกหิวนมหลาย บ่ พุ้น แม่ใหญ่มีแม่สาบุญ เราเป็นแม่ลูกอ่อน เอาไปให้เขาเลี้ยงอยู่พุ้น เอาไปให้เขา กูนั่นน่ะเอาไปให้มันกินเบิดแล้ว ก็เบิดบาดแล้ว นมเพิ่นนั่นน่ะ แสดงว่ามึงบ่มีปัญญาสิบ่ ปอบ มึงเป็นแม่กูดอก มึงบ่มีปัญญา กูเฮ็ดเป็นจัง ซี่ มื้อนี้สุนีบ่ว่างดอก อันหมู่เจ้านี่บ่ลงกันจักเทื่อเด้ อันกับสุนีนี่ อันนี้ก็เข้าข้างกับเมีย อันสุนีเขาเป็น นิสัยเสือ มึงว่าไผ ว่าเจ้าของ เออ ใครอยู่ว่าเจ้าของเนาะ ย่านมันตีกู บ่เป็นหยังดอก บ่เป็นหยังดอก ถ้า ย่านน้องไพ บ่ให้กินอ้ายก็บ่ว่า อันสุนีแต่งตัวสวยๆงามๆ สิไปไสนี่ล่ะ สุนีสิไปช้อปปิ้ง โอ้ย ไปเที่ยวอยู่แล้วติแม่ อันเงินพอใช้บ่ล่ะแม่เอ้ย นั่น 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 แต่กล้าถามแต่เงินพอใช้บ่เคยพอจักเทื่อดอก เสียวให้เขาอีก กี่หมู่บ้านเคยเขา 1,500 ไปแล้ว เอ้า สุนีเขาบ่พอซื้อเครื่องสำอางเนาะเจ้าก็ได้ อีตัง มึงอย่าส่อหล่อได้บ่ ผัวเขาสิให้เงินเมียน่ะ มึงเสือกหยังนำ บัดลูกเงินนมซื้อลูกนั่นน่ะ ซื้อนมลูก สิเว้าปิ้นท้องอยู่เรื่อย ซื้อนมให้ลูกนั่นนะ เว้าให้กูได้แปลให้พอปานฝรั่ง สุนี อันบ่ต้องร่ำไรดอกล่ะ อันจะไปซ่าแม่ป้า ปางแม่ป้าแห้งแล้วเถอะเนาะ อันแต่สุนีสิไปอ้ายก็บ่ว่าดอกเต้น พอดีบุญจันทร์มันเกิดไปหาบักจก อ้ายว่าสิพากันไปเบิ่งน้ำอยู่นาซั่นเด้ อันบักจกเสียว่าซั่น สุนีไปตลาดซื้อบักจกมาให้อ้ายจักหน่อยนี่ล่ะเด้อ เออ บักจกเท่านั้นล่ะ อย่างเดียวเท่านั้นล่ะ อีแม่ข่อย อันนี้ จ้า เท่านี้ล่ะแม่ เดี๋ยว หยุดตรงนั้น ถ้าเธอไปตลาด เธอจะต้องซื้อนมผงมาให้ฉันด้วย เอาต้มนมตาหมีนะ ที่มันมีผึ้ง หยุด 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 หุบปากพวกมึงทั้งหลายแหละ เรื่องหยังธุระหยังกูต้องไปซื้อนม ถ้าเกิดกูย่างไปซื้ออยู่แถวตลาดเขาสิบ่ว่ากูมีลูกติ ว้าย แม่นเธอบ่ไปซื้อเขาก็บ่ว่าเธอดอกจ้า เธอใส่เอวลอยจังซี่ ท้องเธอนั่นปานแผนที่ เสียใจ ท้องลายว่าซั่น นี่นี่นี่ อย่ามาเอากู กูสิไปตลาด เว้ย รำคาญ จังซี่แล้ว จังซี่แล้ว ผู้ใดสิไปซื้อ โอ้ย ปางเอ้ย ก็ฮู้ ทั้งฮู้ว่าสุนีเขาเป็นคนมักสวยมักงาม เจ้าสิไปร่ำไรหยังกะด้อกะเดี้ยเดี๋ยวนี้ คือสิเว้ากันไปหลายเถาะ ไป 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 ฟ้าวไปเบิ่งไฮ่เบิ่งนาเถาะ ไป เอา หมู่เจ้าก็เอาหลานนี่ไปหากินนมซะไป ก็สิพาเอื้อยมาซี่ แล้วก็พาบุญจันทร์บุญเกิดนี่ไปไฮ่นา เออ พาเอาไปกินนมนำแม่ใหญ่หยังก่อนก็ได้ ไป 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 ก็ว่าซั่นล่ะ บ่มี ละหันมาฟังเอาถ้อน เป็นคำสอนนะน้องพี่ มีสติบ่แกล้งแสดงมองปองธรรม คนบ่รู้ล่วงล้ำ กองกิเลสตัณหา ลงมาคาทางเดิน เดินแปนเนาะแสนกว้าง มีแต่ขวางกันเข้าในดง บ่มอมเหล้า โอ้ย ธรรมพระพุทธเจ้าบัดลืมถิ่มแม่นปล่อยวาง เปรียบก็คือดังช้างโตใหญ่อยู่ในดง ลงแต่น้ำใบตองจองเครือได้เพื่อตน คนก็คือกับช้างหาแต่ทางสิม่นป่า ดงในนาปันแฮงม่วนบ่เซา สนบ่อนแอน เพราะฉะนั้นคนจั่งได้แต่แค่ลมหาวเท่าเครือ เพื่อแต่นำสมบัติรัดโตดอกคือช้าง เครือยานางมันของ เครือน้ำของมันหนาวทอง น้ำตาบองแดกข้างในข้าง โอ้เมื่อยมโน องค์พุทโธเพิ่นสอนไว้ พากันจำหรือว่าบ่ บัดนี้สิขอเชิญคุณพ่อ หันมาเข้านอต่อเรื่อง อย่าเคืองฮ้อน บ่อนนิทานเอ้ย ในยามนี้ โอ้ย ได้ใช่หลับตาไปน้องก็ฝันเห็นหน้า มันตามมาแฮงคิดฮอดแต่พี่ว่าแต่นี้จังหน้าน้องเป็นลำบากกินน้ำ กินข้าวน้ำ ข้าวน้ำก็แค่ละคำในคอ ไปขอมาน้ำสูนยามเห็นเจ้า บางวันเขาใช้บ่ไปเจอหน้า เพราะจะเจอใจข้าวันนี้น้องน้องอยู่ ถ้าน้องใจเอ่ยไปติดเงินมอมสู่ที่เห็นหน้านี้ ตั้งแต่พ่อแม่แลกคบสบตาเจอปัญหาเลยเนอะแล้วแซวทนของน้อง แต่แต่มองเราไปฝันมันคืน แต่แต่มองเราไปฝันมันคืนนอนหลับหลับตื่นตื่นมันสุดคืนทรมาน สิ่งต้องการแกเรามันบอก มันจำมันเช้ายากที่เขามาเพียง เป็นเบิดเสียงเราหัวใจทั้งสี่มันทวีผูกแน่นแล้วใจละสั่นสะเทือน เรียกแล้วหัวใจมันปวด มันช่างรำครวญเรียกร้องทุกวัน นี่แหละละหัวใจของฉัน ธาตุแท้ของมันไม่รู้เป็นอย่างไร เราเองก็ไม่เคยบอกรัก เราเองก็ไม่เคยบอกรัก เพียงแต่รู้จักกันธรรมดา แต่แล้วพอจากเขามาชอบคิดถึงหน้าแปลกใจจริงเชียว รักเขาเสียแล้วหรือนี่ เป็นเดือนเป็นปีแล้วบอกได้คำเดียว เรื่องอื่นอะไรไม่เกี่ยว บอกได้คำเดียวว่าคิดถึงจังเลย หัวใจเอ่ยมาแปรปรวนเลยเรา ใจเอ่ยมาแปรปรวนเลยเรา มีบางวันนั่งสอนละครเราเว้าให้ฟัง มีบางครั้งลับไปให้ไปส่วนหมู่ ของสารภาพคุยอื่นไกลไปพุ่น ไปเอาคุณเห็นสาวๆเขาเว้าคุยกันสมซื่นมีความสุขราบรื่น คำเว้าอ่อนหวาน จิตสงสารยังบ่ห่างกันไกล มันลอยไปถึงเธอผู้เดียวเที่ยวพอ บางก็พะวงหลงไหล นอนหลับไปก็ฝันถึงเธอ นอนหลับใจเรายังเจอ ชอบฝันละเมอถึงเธอเลยไป บางวันอยากคิดผลักไส อยากเตือนหัวใจอย่าห่วงเขานักเลย รักเขาใช่ไหมจะเอ่ย จะจึงล่วงเลยห้ามเลยไม่ฟัง ที่สุขเราก็คิดถึงเขา ไม่อยากจะเศร้าเราอยากร้องดังๆ อยากให้เรามีเขามานั่ง อยากให้ ลามีเข้ามานั่ง อยากมีเสียงสั่งว่ารักกันนักเอา เป็นหยังเจ้าคือใจเบาบางบอน เป็นเจ้าคือใจเบาบางบอน พวกแม่ยำเขาก่อนต้องอยู่ มองคนด้วย คนด้วยคนละอย่างผิดกันยังบ่ปาน บ่ปานห่วงน้ำตาลาย ห่วงน้ำตาลาย วีละออกจากบ้าน มุ่งหน้าสู่ยังสถาน ใส่คำหวานเชิญชวน จั่งด่วนมาบ่รอสาย หวังสิมาเจอหน้าสุนีนางเนาะสู่เก่า โอ้ยเด้เนาะ พอได้จ้าปากเว้าเอาตัวเจ้ามาคู่คี ทั้งหัวใจบ่อาจหยุดอยู่นิ่ง ทุกๆสิ่งยังมีหวัง ต้องสิหาหนทาง บ่อนนางมาเห็นสอน บ่อาวรณ์แม่นตอนพ่าย บ่อับอายแม่นคนว่า เป็นจั่งใดสิตั้งท่า หนทางวางสิได้ หัวใจน้องแม่นอยู่ของ โอ้ย นี่น้อง นักกษาสุนีไว้อยู่ตลาด อยู่ตลาดคนก็แต่แม่นหลวงแม่นหลาย จักอยู่แก่ใดบ่หั่นเนี่ย นายมาง่ายบ่น้อเนาะ ถ้าฉันรวยจะสวยให้ดู ถ้าฉันรวยจะสวยให้ดู มาจากไอ้พี่วีระค่ะ สุนีจ๋า อ้ายนึกว่าแต่สุนีสิบ่มานะสุนี วีระค่ะ สุนี เสียว โอ้ย เสียวอยู่ติ สุนี โอ้ย อ้ายดีใจ สุนีโดนบ่คะ บ่โดนดอก สำหรับสุนีถ้าโดนปานใดก็อ้าย อ้ายก็ถ้าได้ดอก คนเคยฮักเนาะสู ปากหวานให้เนาะ บ่ว่าแต่เคยฮักเด้ เท่าเดี๋ยวนี้ก็ยังฮัก อีหลีติ อีหลี สุนี จ้า เมื่อวานอ้ายเว้าบ่คักอยู่บ้านโต แต่ว่าอ้ายก็น้อยใจเด้ เอ้า มันหยังอีกล่ะเนาะ สุนี หัวบ่ล้านสักหน่อยใจเป็นแท้ สุนีถิ่มอ้ายไปเอาผัว เฮ้ย มันบ่แม่นจังซั่นดอก สุนีหลงแค่ชั่วครั้งชั่วคราวดอก แต่ว่าใจจริงแล้วสุนีก็มีให้อ้ายวีระผู้เดียวนั่นแหละ บ่แม่นดอก อีหลี สุนีเอ้ย จ้า หัวใจพี่มันปวดร้าว ปวดหม่องใดเนาะ ปวดหม่องใจนี่แหล้ว ได้สิซอยดามเนาะ เขาได้ข่าวผู้สาวนี้ หลายเดือนเวียนเป็นปี พี่บ่มีลืมได้ โอ้ย ตกกลางคืนได้นอนไห้ น้ำตาของพี่ชายไหล อาลัยน้องผู้เคยห่วง ไห้นำสุนีนำติเดี๋ยวนี้ ไห้แล้วเนาะ ไห้ฟังอันนี้ก็ได้ โอ้ มัน เพราะปานใจแยกเป็นส่วน ใจปั่นป่วนเป็นห่วงเพ้อ ละเมอฮ้องผ่องค้าง พอปานฟ้าหนอพามา ลงวางดอกกลางใจ แม่นสิมองสาวใด กะบ่คือสุนีน้อง แม่นอีหลีบ่ล่ะนี่ มันตัวเล่นเด้ พี่นี่ของคอยถ้าวันสุนีกลับมาน้องอ้ายบ่เคยว่า สุนีมีลูกมีผัวแล้วเด้อนี่ มีลูกมีผัวก็ฮักคือเก่า พี่นี่คอยตั้งท่า หาหนทางวางสิได้ หัว โอ้ย เป็นหยังเดี๋ยวนี้แหม หัวใจน้องแม่นอยู่ของ โอ้ย เมียเขาเอ่ย นี่อย่าสิมาเว้าประชดสุนีหลาย มันเป็นจังซี่แหละ ตั้งแต่สุนีเอาลูกเอาผัวไป อ้ายวีระคนนี้กินก็บ่ได้ นอนก็บ่หลับ คิดเห็นตั้งหน้าสุนีอำลำอำลำอยู่ แต่แม่นเพิ่นปากเป็นเนาะ เอาสิ จังใด๋ อ้ายวีระ สุนีว่า มายืนเว้ากันอยู่นี่เนี่ย พวกปากนกปากหมูปากกามันมี มันบ่ดีเด้ แม่นบ่ เอาจังซี่ เอาจังใด เดี๋ยวมื้ออื่นให้อ้ายวีระไปหาสุนีอยู่บ้านเด้อ สุนี เอ้า อย่าเว้าเล่นเถาะ โตสิล่ออ้ายไปให้บักบุญมีตีอีกติ อุ๊ย อ้ายวีระก็ได้เนาะ สิไปล่อให้ตีจังใดเนาะ อุ๊ย เจ้าก็ทำเป็นคิดไปจังซั่น เอา หม่อง ก็อยากเว้ากันคักๆ เนาะ อยากเว้าคักๆ หม่องอื่นมี สุนีคือบ่นัดอ้ายไปหม่องอื่น ป่าม่อน ป่ามันไปจังซั่น ป่าอ้อยไปจังซั่น มันแฮ่งสะคายตั๊ว อุ๊ย ก็ไปบ้านนี่ล่ะ มันจังสะดวก ไผว่าเนี่ย อันตรายกะด้อ อุ๊ย บ่ได้ยินเขาว่าติ ที่ไหนอันตรายที่นั่นแหละปลอดภัยที่สุด ห่วย มันแม่นบ่สุนี มันเป็นตำราจังซั่นติ จ้า จังซั่นก็ได้ ว่าแต่ลูกผัวของสุนีนี่สิเฮ็ดจังใดซั่น โอ้ย อ้ายวีระน่ะมาคิดจิกๆ จอกๆ อยู่ นับภาษาหยังบ่าวบุญมีกับอีปางอีหมู่นั่น สุนีสิวางแผนไล่มันพากันไปท่งไปท่า ไปหาเฮ็ดไฮ่เฮ็ดนาอยู่พุ้น สิให้ไปนาวันเถาะ จ้า แล้วก็เหลือแต่สุนีอยู่บ้านผู้เดียว อ้ายวีระ โอ้ย บ่อยากคิดเด้อ มันแข็ง หยังแข็งอ่ะ โตแข็งนี่แหล้ว เนี่ย ว่าแม่นอันนั้นเนี่ย ก็ซั่นก็ได้ เอาตกลงตามนี้ อ้าย ก็ซั่นมื้อนี้อ้ายสิพาสุนีไปซื้อสิ่งซื้อของ อยากได้หยัง สุนีอยากได้เสื้อใหม่ อ้ายสิซื้อให้ สุนีอยากได้สิ้นใหม่ อ้ายสิซื้อให้ สุนีอยากได้รถแหม อ้ายสิซื้อให้ สุนีอยากได้ทองแหม ซื้อให้ โอ้ย ชื่นใจ ชื่นใจ เออ เอาฟ้าวไปเถอะ เดี๋ยวคนสิมาเห็นมาเด้อ ไป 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 เอาเมียฟรีดีทั่วสร้าง ไผกะซ่างอย่านำอ้อย เมียซ้ำอ้อยมันแพงคิง ตอนผู้หญิงมันซุ่มคาน ให้ทำงานมันพลอยฮ้าย เถียงผู้ชายนั่นไคแน่ พ่อแม่เอ้ย เอาเมียมาก็เป็นแม่ ยังก่อแก่มีแต่เรื่อง ทั้งเมืองบ้านท่านบ่มี เอาเมียผิดคิดปนปี คิดทีๆ จั่งลองชิม เมียสนิมบ่ควรลอง เปรียบดังคลองบ่มีน้ำ ผมผู้ลำสิขอห้ามตามนำศีล ต้องคิดที ทุกข์กะซ่างนางคนมี เอาผัวหนีไปเที่ยวค่ะ มีผัวท่าไว้อยู่เฮือน ลูกเกิดมามันด่างเปื้อน เอิ้นว่าเปลี่ยนพันธุ์ผสม หาแฟนชมบ่สุขใจ ฟ้าวห่างไล่มีภัยหาย อธิบายมายาวแล้ว ผมแจวตัวย้ายจากที่ แฟนผมเอ้ยสวัสดี ขอพักอย่าง ขอลาท่านไปก่อนแฟน โอ้ย เวลานี้ อ้ายแป้งมาสิจ้า อันสตรีมีมากในโลกกว้าง จะหาใครสักคนช่างยากแสน ด่วนตัวผมเป็นคนที่ไร้แฟน อยากควงแขนแสนละกำใหญ่ เดินทางไหนไม่มีใครเข้าสนจิต จะเพ่งพิศสตรีใดไม่มีสน ด้วยผมนี้มีฐานะที่ยากจน ยิ่งไม่สนทนซอมซ้อขอลาไกล ยิ่งได้บ้าง ได้บ้าง สิสนใจตัวพี่หนุ่มหมอลำผู้นี้ ผู้นี้สิมีให้สัก บ่ทอดทิ้งในทุกสิ่งที่เธอฝัน ขอฮักยิ่งเป็นรางวัลให้แก่กัน จนวันหมด ไปสุนีไป พาพี่ลุ้นลอยลวง ปวงป่าช้าพากันซื่น เสียงเว้ากันดาดดื่น มื้ออื่นเด้อตอนเช้า เสี่ยวกล้าบ่ค่อยดำเด้น้อ บุญมีชายบ่เคยคิดย่อท้อ ปรึกษาพ่อรอทำตาม เขาอยู่ดงนาธรรม สร้างงามเอาเหลือหาย มื้อจะบ่ายเอาของได้เตรียมตัวลงไปทุ่งนา เทิงจอบเสียมบ่ให้จ่ง เอิ้นเสียงส่งไปหาเจ้า บุญจันทร์น้องไปอยู่ไสเด้น้องเอ้ย นี่นะ อ้าว บุญจันทร์บุญเกิดไปทางไหนน้อน้อ มื้อนี้อ้ายก็บอกอยู่เด้ ละว่าสิพากันไปเบิ่งไฮ่เบิ่งนาแหม คือนานลุกนานตื่นแท้ เอ้า ยายปาง ยังเอาหลานกินนมติ ยัง คูโคตรตัวเนี่ยมันหิวนม ยายเลยเอาคูโคตรหยอดปากมันบ่ให้มันหิว เจ้าอย่าเฮ็ดบาปหลานให้นะเจ้าก็ได้ เฮ็ดบาปหยัง บ่ได้กินนมจักเทื่อเนาะหล่าเนาะ เอาเว้ากับแม่ป้าแหน่ เบิ่งนะ ลูกเว้าเป็นแล้วเด้ล่ะ จุก มันก็เป็นตาจุกตาตีแฮงบัดนี้ นั่น เห็นบ่บัดนี้ เห็นบ่บัดนี้ ล่ะ อย่าด่าแม่ป้าเด้อ อย่า จักแล้วด่าอีห่าพะนะ อัน เจ้ามันคือบ้าเลย หาตีหลาน เหยียบหลานไปตัวเทียบ เป็นหยังแฮง จักกูเป็นหยัง กูเฒ่าลง เฒ่าลง กูบอกแล้วอย่าไปแขนเหล็กไหล มันกินเจ้าของ เออ มื้อวานกูด่าเจ้าของกันเด้ กูขี้บ่ออก กูเลยด่าเจ้าของ ด่าว่าจั่งใด๋ ห่าตัวมึง ไปหูดากหยัง กูขี้บ่ออก กูว่าจั่งซี้ ที่แท้กูกินตำกล้วยกับไข่มดแดง โอ้ย นั่นแล้ว มึงเอาระเบิดหินมาระเบิดดากมึงเทื่อเดียวโลด เจ๊ปาง อันสุนีไปทางใดเนี่ย สุนีติ เอื้อยบ่อยากเว้าดอกล่ะเอ้ย เกิดเป็นมื้อมาเห็นแต่ยามมื้อเช้า เที่ยงกับแลงนี่ไม่เข้าเลยค่ะ พู้น ไปพ้ออยู่ตลาดนัดพู้นลางมื้อ เอื้อยพ้ออยู่กับผู้บ่าวลางเทื่อล่ะ บ่แม่นเอื้อยปากเป็นหญิงเหม็นเว้าม่วน เจ๊ปาง อันขอร้องหลายๆ เถาะเอื้อยเอ้ย เอาเพลงใหม่บ่ เก็บใจไว้ในลิ้นชัก เอาจักแล้วว่าขอร้องเนาะ อันเรื่องขอร้องคือขอร้องว่า เจ้าสิหาเรื่องใส่แต่สุนีหลาย ป๊าด จั่งใด๋ข้อยว่าหาเรื่องแฮง มึงว่ากูหาเรื่องบ่ เรื่องดาวดินกูบ่ได้ว่าจักเทื่อ เรื่องช่อเอื้องกูบ่ได้ว่าจักเทื่อ มึงว่า กูละว่ามึงว่าเรียกสาวน้อยได้อีนี่ โกโมริก็บ่ได้ว่าจักเทื่อ จั่งใด๋ว่าเอื้อยหาเรื่องให้ มันบ่แม่นเรื่องแนวนั้น เรื่องแนวใดซั่น อันหาเรื่องใส่สุนีน่ะ ว่าแต่สุนีบ่ดีน่ะนะ หาว่าเอื้อยว่าเขาบ่ดี ว้าย ไม่จริง ไม่จริง ผู้จัดการเปลี่ยนไป ผู้จัดการเปลี่ยนไป โอ้ย ปวดมา มันเครียดด้วยบัดนี้ เอาบัดนี้ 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 ปศุสัตว์มาเอาควายออกลูกนะนี่ เอา กูเหลือใจน้องกูบ่ฮักกูแล้ว อีแหงหาว่าถ้ากูว่าให้น้องไทย ปาง ใหญ่ โอ้ย จะสหายเถอะใหญ่เอ้ย อยากให้เศร้าบ่ อยากให้เศร้าอยู่ เอามา 100 อันคือจั่งซี้ดอกเอื้อย มันข้อยซังข้อยนั่นเจ้าดอก อันข้อยนั่นบ่อยากให้คนในบ้านน่ะผิดกันซะเด้เอื้อย มีหยังก็อดออมก็เอาซะเด้ อดออม เออ อดก็อดสั่น อดเด้อ จั่งใด๋ก็อดเพื่อน้องเด้ออ้ายเอื้อยเด้อ อันสุนีเอ้ย สุนี สุนีเอ้ย ออกมาหาอ้ายข้าแหน่หล่าเอ้ย จ้า โอ้ย เสียงอ่อนเสียงหวานแท้มื้อนี้แม่ แม่นหยังอ้ายบุญมี เอิ้นสุนีเฮ็ดหยังล่ะนี่แม่ จั่งซั่นแหล้ว เมียข้อยเว้าม่วนเว้านั่นก็ได้ เจ้าเป็นคนจั่งใดบุ แม่นหยังอ้ายบุญมี อันสุนี จ้า อันเป็นจั่งใดมื้อวานนี้อ้ายบอกให้ไปซื้อบักจกมาให้ได้บ่ อุ๊ย เรื่องใดที่อ้ายบุญมีบอก เป็นหยังเมียสิซื้อให้บ่ได้เนาะ สุนีก็ซื้อไว้แล้วเด้ อยู่ข้างเล้าหลังบ้านพุ้นแหม เอ้า เก็บไว้แล้วติ เก็บไว้แล้ว โอ้ย อ้ายบ่ทันได้เบิ่ง พอดีมื้อนี้อ้ายว่าสิชวนเอาแม่ปะปาง แม่ปะแหง แล้วก็บุญจันทร์บุญเกิด บุญตา ไปเบิ่งนาซั่นเด้ อุ๊ย บ่เป็นหยังดอกอ้าย มื้อวานนี่ เดี๋ยว คันแท้นาขาดหลายหลาย มื้อวานนี่เลยสิไปซอยกันให้มันแล้วมื้อเดียวซั่นเด้ มื้อนี้สุนีสิเอาลูกไว้ให้ เออ ข้าวน้ำซ้ำปลาสุนีก็จัดเตรียมไว้ให้เรียบร้อยแล้ว จัดแล้ว จ้า จั่งซั่นแล้วเอื้อยปาง มานี่ มานี่ ข้อยสิเว้าสู่ฟัง เจ้าจั่งใด๋ข้อยว่าเมียข้อยบ่ดี บ่ดีตั๊ว เจ้าฮู้บ่ ข้อยสิพาหมู่เจ้าไปเฮ็ดไฮ่เฮ็ดนานี่ เขาห่อข้าวห่อปลาให้ ย้านแล้วข้อยบ่ได้กิน ซั่นเด้ เมียข้อยดีปานนี้เด้ เออ หาลางเทื่อดอก อันหาแล้วว่าติสุนี หาแล้วจ้ะ ก็ซั่นเดี๋ยวเอาจั่งซี้ อ้ายสิฟ้าวไป ฟ้าวเฮ็ดแล้วก็สิฟ้าวมาเด้อสุนีเด้อ อ้ายบุญมีขา แม่นหยัง ฟ้าวไปแต่อย่าฟ้าว บ่ต้องฟ้าวมาก็ได้ค่ะ บ่ต้องฟ้าวมา จ้า สุนีคือว่าจั่งซั่น คือความหมายของสุนีหมายถึงว่า ไฮ่นาเฮามันก็หลายแม่นบ่ล่ะ เออ คันเทนามันก็หลายหม่อง มันก็หัวหลายหม่อง ก็เอาอุด อุด อุด มื้อเดียวเฮ็ดให้มันแล้วเบิดโลด โอ้ ถ้าเทน้ำออกย้านเขาบ่ได้เต็มเม็ดเต็มหน่วยว่าติ จ้า จั่งซั่นแล้วยายปางเอ้ย เมียผมเป็นคนขี้ตักมั่งได้คือหยังเด้ เฮ็ดหยังนี่ก็ย้านตั้งแต่บ่มั่งบ่มีซั่นนี่ เป็นห่วงน่ะนะ มา มา เอาบักหำน้อยมาเร็วๆ พู้นล่ะ โอ๊ย เอามา มา มา เอาลงมาสุนีไว้ซะ เดี๋ยวนี้อีห่อนี่มันสิจัดก่อน ลูกเขาก็รอไปยังก็สิบ่เอาเนาะ เจ้าก็ได้ อ่ะ สุนีเบิ่งลูกไว้ดีๆ ลูก โอ้ย อีพ่อข่อย จ้า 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 หยอดเฮ็ดหยังเนี่ยนี่ ติ สุนีเอ้ย จ้า สุนีเบิ่งลูกดีๆ เด้อ เดี๋ยวอ้ายสิพาบุญจันทร์บุญเกิดแล้วเขายายปางยายแห้งไปเบิ่งนาเขาเด้อ จ้า บ่เป็นหยังดอกอ้าย ฟ้าวไปโลดค่ะ ฟ้าวไปเลยค่ะ เดี๋ยวอ้ายสิเฮ็ดให้จักอย่างดีเลยล่ะเด้อ จ้า ไปๆ บุญจันทร์บุญเกิดบุญตาเฮ้ย เร็วๆ ฟ้าวไปค่ะ ฟ้าวไปเลยค่ะ อุ๊ย ผัวขี้โง่ อุ้ย บักปึก มาล่อมาปึก กูล่อมึงไปส่ำนี้ แต่แม่นมึงเชื่อกูหลายเนาะ บักบุญมี สุนี สุนี กูอยากเอา สุนี สุนี จ้า ไปเบิดไปเนี่ย ไปเบิดแล้ว โอ้ย จะสิงวกหน้างวกหลังหยังบุหือ โอ้ยเนาะ กะย้านเนาะแหม ปอดไม่มีอะไรค่ะ ปอดคน ติ จ้า ปอดอีหลีตั๊ว ปอดอีหลีล่ะเนาะ สุนี อ้าย เอา อ้ายอดใจบ่ไหวแล้วล่ะ อดหยังอ้าย มันหยังเนาะนี่ ปะ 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 ปะไส เข้าห้อง เข้าห้อง เออ เข้าห้อง เข้าห้อง สุนีบ่ไป สุนีบ่ เดี๋ยวๆ สุนี ประตูคือบ่มี เดี๋ยวๆๆ เออ เอาประสาทมากั้ง เร็วๆๆ มึงอย่าไห้ดีหลายนี่ก็ได้ ยากนะมึงเนาะ เร็วๆๆ เอา ไปเฮ็ดมันไห้ กูสิฆ่าแม่มึงมื้อนี้ สุนี แก้เสื้อละ แก้เสื้อ แก้เสื้อติเดี๋ยวนี้ เออ แก้เสื้อ เอา ไอ้ถอดแล้ว สุนี แก้สิ้น สิ้น สิ้น สิ้นติ เออ เออ สุนี เหลือสอง เหลือสอง ฮะ เหลือสองอัน เสื้อในล่ะ เสื้อใน เสื้อใน โอ้ย เสื้อในก็จะ เออ สุนี เอ้า นี่ผู้ใดมาให้สุนี ชะนี เอ้ย อยู่บ้านบ่ อยู่ อยู่ เอื้อยลืมเอาน้ำปลา เอาน้ำปลาให้เอื้อยนะ เอื้อยกลับมาเอาน้ำปลา เอาหยังก่อ น้ำปลา น้ำปลาอยู่ในครัวนั่นล่ะ ไปเอาโลด โอ้ หาให้แน่ก็บ่ได้เนาะ โอ้ โอ้ย โอ้ ได้ไปแล้วนี่ เอื้อยบ่กินกาปลาหมึกแม่ล่ะ มันอยู่ในเฮือน มึงก็บ่ออกมาหาเอื้อยแน่ อิหยัง เป็นหยังมุบมุบมับมับ โอ้ย กำลังเปลี่ยนเสื้อผ้าอยู่ โอ้ย อีนี่เปลี่ยนเสื้อผ้าก็เฮ็ดยุบยุบยับยับ ไปเด้อ เอาแล้วก็ฟ้าวไปเด้อ ไปด้วยนี่ล่ะ สุนี เฮ้ย โอ้ย คือว่า เสียงไผอยู่กับมึงเลยเนี่ย มันคือหัวผู้ชายแท้วะ บ่มีผู้ใดอยู่ดอก ปาด โอ้ย กูบ่เห็นดอกสัน เป็นมืดมืดซะบุ สุนี มันสิมีอีกบ่ ใส่คือว่าไปเบิดแล้วเดี๋ยวนี้ คือมาเที่ยวหาได้ โอ้ ปาด อีแม่กู โอ้ย ขนาดแม่ไม่เมือเหมือน โอ้ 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 นี่ล่ะ โอ้ สีบัว โอ้ยเนาะ กูบ้านนายแท้ โอ้ย อีปากก็ใส่ตะกูลืมหน้าลืมหลังอีพี่หลอกนี่ ฟ้าวบอกเขา เราก็ฟ้าวให้เขาไป สีหนู ว้าย อีดอก มันหยัง ดอกจัน เออ แม่นหยัง มึงคือข้างสูสีสูสีสูนี่ กูกินตำส้ม มึงพาลูกมากินตำบักหุ่งติ เออ ไม่ โอ้ สุนี เอ้า ข้าวคั่วอยู่ไสล่ะ เอาให้ใหญ่แน่ล่ะ โอ้ย อยู่ในตู้กับข้าวแล้ว ไปหาเอาโลด โอ้ โอ้ อยู่ไสก่อ อยู่ในตู้กับข้าว ห่วย อีปางมันเป็นบ้าลืมข้าวคั่วเนาะ บ่ได้ โอ้ ฟ้าวเร็ว ฟ้าวเอาไปเด้อ โอ้ สุนี โอ้ยเนาะ สูเป็นอีหยังกัน มึงอยู่กับลูกมึงก็คางสูสีสูสีดูนี่ กูเผ็ด โอ้ ไปไป เดี๋ยวไปไป สุนี เออ สุนี เออ กูไปก่อน โอ้ โอ้ ฟ้าวนำตัวสุนี ย้านคนมาเห็น เร็วๆ ไอ้ โอ้ โอ้ โอ้ย เป็นจั่งใดเดี๋ยวนี้อ้าย กดปุ่มติดตามรับชมคลิปใหม่ๆ ฟรีเด้อ